హాయ్ అండి, వెల్కమ్ టు హనీ వ్లాగ్స్. ఎలా ఉన్నారు? బాగున్నారా? ఇవాళ జవ్వాది గురించి తెలుసుకుందాము. ఈ జవ్వాది పౌడర్ అమ్మవారికి చాలా ప్రీతికరం అండి. మన మనసుని, మన ఇంటిని సుగంధభరితం చేస్తుంది. మనం టెంపుల్లో ఉన్న ఫీలింగ్ కలుగుద్ది. ఇది మనం పూజా రూమ్లో పెట్టుకుంటే చాలా మంచి సువాసన వస్తుందండి. ఇప్పుడు మనం దేవుడికి ఫోటోలు క్లీన్ చేసుకునేటప్పుడు పసుపు బొట్లు, కుంకుమ బొట్లు, చందనం బొట్లు పెట్టుకుంటాం కదండి. అలాగే కొంచెం చిటికెడు కలిపేసుకొని వాటిల్లో పెట్టుకుంటే దేవుడి రూమ్ అంతా ఫ్రెష్గా సువాసన భరితంగా ఉంటుంది. మనం దేవుడికి దీపం పెట్టుకునేటప్పుడు కూడా ఆ దీప కుందెంలో కొంచెం వేసుకొని పెట్టుకోవచ్చు. దైవాకర్షణ కలుగుద్ది. ఇలాగే మనకు కూడా వాడుకోవచ్చండి. నేను 2 బాటిల్స్ తీసుకున్నాను. ఒకటి పూజా గదిలో పెట్టుకుంటాను, ఒకటి ఇంట్లో వాడుకుంటానండి. ఇది కుంకుమ మనం డైలీ కుంకుమ పెట్టుకుంటాం కదా, ఆ కుంకుమలో చిటికెడు వేసేసి బాగా మిక్స్ చేసేసుకొని డైలీ పెట్టుకుంటే ప్రశాంతంగా ఉంటుంది. మైండ్ రిఫ్రెష్గా బాగుంటుందండి. అలాగే తాంబూలాలు ఇస్తున్నప్పుడు బొట్లు పెడతాం కదా, అలాంటప్పుడు కూడా ఈ కుంకుమ పెట్టచ్చు. ఈ జవ్వాది చాలా ఉపయోగాలు ఉన్నాయండి. పట్టు చీరలు అలాంటివి మనం వార్డ్రోబ్స్లో కూడా పెట్టుకోవచ్చు. పట్టు చీరలు అలాంటివి వాడడం కదా, ఎక్కువ స్మెల్ వస్తుంటాయి కదా. పర్ఫ్యూమ్స్ అలాంటివి కాకుండా ఇవి ఒక క్లాత్లో కానీ టిష్యూ పేపర్లో కానీ పెట్టేసేసి చుట్టేసేసి అవి కానీ పెట్టేసామంటే మంచి అరోమా వస్తుంది. స్నానం చేసేటప్పుడు ఒక బకెటెడ్ నీళ్ళల్లో చిటికెడు కలుపుకొని స్నానం చేసినా కానీ మైండ్ రిఫ్రెష్గా, పాజిటివ్ వైబ్స్గా బాగుంటుందండి. ఇది మగవాళ్ళు కూడా వాడుకోవచ్చు. ఈ జవ్వాది పౌడరు వాళ్ళు షర్ట్లకి, మగవాళ్ళ బట్టలకి వెనకాల కానీ కొంచెం కానీ పెట్టామంటే పర్ఫ్యూమ్ కూడా అవసరం లేదు. మంచి స్మెల్గా చాలా బాగుంటుంది. పర్ఫ్యూమ్ లాగా న్యాచురల్ పర్ఫ్యూమ్ అండి. మనము ఈశాన్య మూలంలో వాటర్ పోసుకొని పూలు ఇవన్నీ వేసుకొని పెట్టుకుంటాం కదండి, రాగి చెంబు, దాంట్లో కూడా కొంచెం కలుపుకొని పెట్టుకోవాలి. చాలా అసలుకి చాలా పాజిటివ్ వైబ్స్ ఉంటుంది ఇల్లంతా. ఇది వాడటం వల్ల మన ఇల్లు ఎప్పుడు ప్రశాంతంగా పాజిటివ్ వైబ్స్తో, ఎప్పుడు నెగిటివ్ ఎనర్జీ లేకుండా ఉంటుందండి. నాకు తెలిసిన కొన్ని విషయాలు మీతో షేర్ చేసుకున్నాను. నా వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.